อ้เขยจะละล่ะ เออ ฮับกะ เจริญปอนแม่ ไหว้สาต้านมหา ตี้โทรมานี่นะ ก็อยากกิ๋นกะหล่ำคั่วบ่ดาย โอ้ แม่ เป๋นว่าลำแต๊เหรอ เฮาอันกิ๋นกะหล่ำคั่วมาสองคาบอะ ครับ น่ะ ก็อยากคั่วนะ โทรมาติดใจ๋ โทรมาหามหาสมศักดิ์เนี่ย เออ กะหล่ำคั่วแหละ เออ จ๋ำได้เนาะ ถ้าแล้วไปได้กิ๋นกะหล่ำคั่วเนาะ เออ กิ๋นมาเจ้า อัน ก็นี่หลาย อัน หลายคณะอยู่ก้าฮะ ปางโป้มเดียวกับตึงปางปอย ปางปอยวันตี้ 15 ว่ะ เออ น่ะ ปางปอยแหมเนาะ คนมาแอ่วเน่อ น่ะ ถ้ามันติดหยังยังแควน เดี๋ยวนี้เป๋นเจ้าภาพตี้บ้านผาแมวก็ตรงกั๋นพอดีแหม มันนักนะ ปี๋นี้เนาะ เออ สุดท้ายนี่ก็ตกค้างเนาะ บ้านใผบ้านมันก็ได้ จังหวัด เนาะ บ้านใผบ้านมัน อ่ะ ทำต๋ามก๋ำลังของหมู่เฮาเองแหม ทางนำมาหาเน่อ สู้ๆ เน่อ สาธุ แม่ก็เหมือนกั๋น ขอแม่อยู่ดีมีสุขเน่อ เจ้า เจ้า อายุหมั้นขวัญยืน แม่บัวผัดกุลัน เจ้า ถ้ามาหาก็ขอมาหาไวๆ เน่อ เจ้าแม่ เน่อ สาธุครับ เจ้า ขอเน่อ ขอปัญหาไวๆ สาธุ สาธุ สาธุเจ้า เอ้า ศรัทธาญาติโยม ขออนุญาตพักเบรกสักกำก่อนเนาะ เตรียมตั๋วใส่บาตรเน่อ ตุ๊เจ้าจะมาแล้ว ฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน หลอมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน สร้างบุญกุศลยิ่งใหญ่ ร่วมทอดกฐินด้วยใจ สร้างหลักชัยชีวิตไว้พึ่งพิง ทานศีลภาวนาทำให้ครบถ้วนเกิดสุขแท้จริง เพิ่มบุญกุศลสูงยิ่ง บุญทอดกฐิน กฐินทาน ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็ สวัสดีศรัทธาญาติโยม ฟังเพลงอันเป๋นสารธรรม เพลงตี้มีประโยชน์เนาะ เพลงเนื้อหาของเพลงก็เหมือนกับเนื้อหาของน้ำธรรมกำสอน โดยเฉพาะเพลงสุดท้าย ดอกบัวบูชา เพลงนี้หลายๆ คนก็ชอบอกชอบใจ๋ ถ้าได้ยินเพลงนี้เมื่อใด ท่านอาจารย์สมชาติมาแล้ว เปิดเครื่องหื้อดังๆ นะ ได้ปบปะกั๋นทุกครั้งไป ก็เป๋นเพลงเข้ารายก๋านตี้โดยส่วนตั๋วก็ชื่นชอบเนื้อหาเนาะ คนเฮาบางครั้งบางทีทำคุณงามความดีก็มักจะแลผ่อว่าคนนั้นจะชื่นชมยกย่องก่อ คนนั้นจะได้ฮู้ก่อว่าเฮาทำดีนะ จริงๆ แล้วทำดีปุ๊บนะ ก็ดีตี้คนทำนั่นเอง ดีตั้งแต่เฮาคิดปู้นแล้วเนาะ อี่ป้ออี่แม่ตังหลาย คิดจะทำความดี คิดจะทำสิ่งอันเป๋นบุญเป๋นกุศล ขณะตี้เฮาคิดอยู่นั้นนะ ก็เป๋นบุญแล้ว แล้วก็เริ่มต้นด้วยก๋านขวนขวายหาตางตี้จะสร้างบุญสร้างกุศลในเรื่องนั้นๆ ก็ขณะตี้ขวนขวาย ขณะตี้มีความมานะพยายามอยู่นั้น ก็ได้บุญได้กุศล ได้ความชื่นอกชื่นใจ๋ ขณะตี้ได้สิ่งนั้นมาทำบุญต๋ามความปรารถนา ในขณะตี้ทำอยู่นั้นก็มีความสุขใจ๋ เมื่อทำเสร็จไปแล้ว ก็มานั่งนึกตรองดู นึกเมื่อใดก็จุ่มอึกมึกสุขใจ๋เมื่อนั้น อันนี้คือวิธีของก๋านทำบุญตางพระพุทธศาสนา นึ่งนั้นเฮาได้ขจัดความตระหนี่ถี่เหนียวในจิตในใจ๋ออกไป อย่างเนื้อเพลงของกฐิน กฐินทานเป๋นสังฆทาน เหลือเวลาอีกกี่วัน อี่แม่ตังหลาย อี่ป้อตังหลาย วันนี้ 11 แล้วนะ เหลือแหม 3 วันนะ หนึ่ง สอง สาม ขั้นสี่ 12 13 14 4 วันก็ได้ 15 นี่ คือวันสุดท้าย วันตี้ 15 นี่ก็หมดกฐินทาน กฐิน ก๋านทำกฐินแล้ว 4 วันนี้จะตันก่อนี่ ท่านอาจารย์ บ้านข้าเจ้านี่บ่มีกฐินกำเตื้อ เอาจัดก๋านเลย ต้องตันแน่ เจ้าบ้าน ปี้น้องเจ้าบ้านไปวัดไปวา บอกพระคุณเจ้าพระครูเหีย หรือบ่บอกก็ได้ เตรียมดาเครื่องครัวกฐินไปซื้อผ้ามาเหีย อย่างน้อยขอหื้อมีผ้าตี้เป๋นผ้าไตรตี้จะนำมาเป๋นกฐินสักชุดนึ่ง แล้วก็นำไปทอดถวายในวันสุดท้ายเนอะ ศรัทธา วันตี้ 15 เป๋นกฐินโจร เป๋นกฐินจู่โจม เอาบุญแบบ ถ้าโจรก็ไปปล้นเอาเงินเอาทอง แต่นี้เฮาไปปล้นเอาบุญเอากุศล เปิ้นบ่มีเนาะ เฮาก็ไปจ้วยเปิ้น เนี่ย ก็สร้างบุญสร้างกุศลร่วมกั๋นเนอะ บางคนกึ๊ดยาก ก็กฐินนี่เรื่องใหญ่ บ่มีตังค์นักบ่ตังค์หลาย ตังค์นี่เอาไว้ตังหลังก่อน ปัจจัยจะมาตวยหาบ่หลุด ถ้าขอหื้อผ้ากฐินมันมีเต๊อะ ศรัทธาญาติโยมเปิ้นตึงฮอมกั๋น คนนั้นคนนี้ฮอมเล็กฮอมน้อยก็เป๋นบุญ ได้บุญตวยกั๋นแล้วเนาะ วันตี้ 12 นี้อาตมาก็ไปนี่ 12 วันพูกแล้วเหรอ วันตี้ 12 นี้ไปตี้วัดแม่ไทย ตำบลบ้านบอม อำเภอแม่ทะ จังหวัดลำปาง อยู่บ่าไก๋ดอยพระชาน ศรัทธา อี่ป้ออี่แม่ถ้าว่างเนอะ วันอังคารส่วนใหญ่ถ้าบ่มีใผทำก็หา วันตี้ 12 นี่ ส่วนใหญ่บ่มีใผทำเนอะ ไปตวยกั๋นเนาะ ไปแอ่ววัดแม่ไทยตวยกั๋น อาตมานี่ไปวัดแม่ไทยแล้วก็จะตี๋ไปวัดสถาบันธรรมาภิวัฒน์ ไปฮอมท่านอาจารย์เรียบร้อย ก็จะขึ้นไปหาตุ๊ลุงแดงตี้ปู๊นเนอะ ศรัทธาญาติโยม ตุ๊ลุงแดงวัดแม่ฮ่องไคร้ ไปวัด เปิ้นจะตานกฐินวันตี้ 13 จะต้องไปนอนตวยเปิ้นนึ่งคืน ไปจัดรายก๋านตี้วัดแม่ฮ่องไคร้ ศรัทธาอี่ป้ออี่แม่ตังหลาย งานก๋านก็ตึงบ่ได้ยั้งได้หยุด ตะกี้มีศรัทธาญาติโยมว่าไปหาหมอเหียเน่ออาจารย์ ขะโยมคนขับรถก็บอกวันนี้จะปาไปหาหมอ แต่ว่าก็มีงานต้องทำ ศรัทธา ไอ้เบิ่มเปิ้นจะตานหาแม่หาป้อเปิ้นวันตี้ 15 เดือนยี่เป็ง วันตี้ 13 เสร็จจากเจียงใหม่ปิ๊กมา เปิ้นก็จะแวะเข้าบ้านเนาะ ก็จะไปแวะเข้าบ้านเปิ้น เปิ้นจะไปดากฐิน ก็จะไปส่งเปิ้นเหมือนกั๋น 13 นี่ก็เสร็จจากแม่ฮ่องไคร้ก็ตี๋รถข้ามดอยมาเลย ไปตี้เมืองปาน จากนั้นก็จะหื้อเขามาส่งวันตี้ 14 เนาะ 14 นี่ อาตมาก็อยู่ปู๊นแหมดี ฮะ 13 นี่ 14 นี่ไปตี้อันวัด อันวัดบ้านทุ่ง วัดบ้านทุ่งแจ้ซ้อน ศรัทธาญาติโยม ถ้าจะเป๋นอย่างอั้นนะเนาะ 14 นี่อาตมาจะอยู่ตี้วัดทุ่งโป่งลอ ศรัทธาไปฮับปู๊นเนาะ ไปฮับอาตมาปู๊นก็แล้วกั๋น วันตี้ 14 เพราะวัดบ้านทุ่งนี้จะต้องไปเตรียมก๋านเตรียมอะหยังตั้งแต่ต๋อนเจ๊า วัดตี้ฮับ วัดตี้ฮับ วัดบ้านทุ่งเลย อาตมาจะไปอยู่ปู๊นลอ เดี๋ยวนี้เหลือวันตี้ 12 วัดแม่ไทย 13 วัดแม่ฮ่องไคล้ 14 วัดบ้านทุ่ง 15 นี่วัดผาแมว สามสี่วัดนี่เป๋นเจ้าภาพร่วมกับเปิ้น ศรัทธา 12 นี่จะเป๋นเจ้าภาพกับแม่ปาวลี อินทร์สุวรรณ 13 ไปจ้วยตุ๊ลุงแดงวัดแม่ฮ่องไคล้ 14 นี่เป๋นเจ้าภาพร่วมกับคุณโยมสุเนศ ชัยสุวรรณ ลำปางกลอนประตู๋ ตี้วัดบ้านทุ่ง ตำบลแจ้ซ้อน วันตี้ 15 นี่เป๋นเจ้าภาพร่วมกับโยมแม่ปาวลี อินทร์สุวรรณ แม่ซ้อกุล กุลปราณี สิบพลาง ตี้วัดผาแมวเนาะ โอ้ ก็แหม 4 วันนี้บ่ได้พักเลยอะ ถ้าไปหาหมอวันนี้ หมอบอก โอ้ ท่านอาจ๋ารย์ต้องนอนแล้วนะนี่ ทำก๋านผ่าตัดแหมกำก่อนเนี่ย โอ้ หลายลุเลย สี่งานตี้ฮับผิดชอบดูแลหื้อเปิ้นก็บ่ได้ไป บ่ห่วงตั๋วเก่าก้าอาจ๋ารย์ ห่วงก้า แต่ว่างานก็ต้องสำเร็จเสร็จสิ้นไปก่อนเนาะ ศรัทธา ถ้ามันค้างหั้นก็ค้างขำอกขำใจ๋ ถ้าบ่มีเฮามันก็มีหั้นยังเหมือนกั๋น เพราะเฮาเป๋นผู้ประสานงานนี่ เหลือเวลาแหม 4 วันนะ ก็จะต้องทำหื้อดีตี้สุดเต๊อะ ศรัทธาปี้น้องหมู่เฮาตังหลาย 4 วัน ถ้านับวันนี้ตวยก็ 5 วันเนาะ 5 วันเถิงวันนี้ วันนี้วันตี้ 11 อู้กั๋นเถิงเรื่องของเวลาต๋อนต้นรายก๋านตะกี้ โยมแม่น้อยกาดนัดเปิ้นประพันธ์บทกลอนเกี่ยวกับเรื่องของเวลา เวลาและวารีไม่มีรอใคร รถเมล์และเรือไฟ ไม่รอใครเหมือนเวลานะ ชักช้าจะเสียการ มีงานอะไรก็ต้องทำให้คุ้มค่า รู้จักคุณของเวลา รู้จักค่าของตนเอง ศรัทธา ถ้าเฮาบ่ฮู้ค่าคุณของเวลา ก็บ่ฮู้ค่าของตั๋วเอง บ่ฮู้ค่าของเวลา คุณประโยชน์ตี้จะเกิดขึ้นก็บ่มี อี่ป้ออี่แม่หลายคนก็คงจะฮู้ บางคนเกิดมาตั้งแต่น้อยเถิงใหญ่ บ่มีโอกาสได้สั่งสมบุญเลย พอมาเจ็บเป๋นเย็นอุ่น นึกเถิงบุญตั๋วเก่าบ่มีสักอย่าง เถิงมากึ๊ดว่า โอ้ อยากจะทำบุญ อยากจะทำบุญ อยากจะสร้างบุญ อยากจะสร้างกุศล แต่ก็บ่มีเวลาเสียแล้วนี่ นอนป่วยไปเหีย บ่สามารถ บ่มีก๋ำลังตี้จะทำอย่างตี้ตั๋วเองอยากจะทำได้ หลายคนนะ เสียโอกาสไปกับสิ่งหมู่นี้ ศรัทธา คนเฮาในชีวิตนั้น เฮามีภาระหน้าตี้รับผิดชอบอยู่หลายอย่าง เกิดมาแล้วต้องดูแลตั๋วเองหื้อได้ ก็ต้องทำก๋านทำงานสะสมนะ คนมนุษย์นี่ มนุษย์หรือว่าคนนะ เป๋นสัตว์ประเสริฐ เป๋นสัตว์ตี้มีความกึ๊ด เป๋นสัตว์ตี้มีก๋านวางแผนเป๋นระบบ บ่เหมือนกับสัตว์ทั่วไป สัตว์ทั่วไปกิ๋นแล้วก็ถ่าย หิวก็กิ๋น เซาะกิ๋น แล้วก็กิ๋น แล้วก็ถ่าย บ่ได้เก็บเสบียงไว้ ศรัทธา มีสัตว์บางอย่างเนาะ ตี้เป๋นมดเป๋นอะหยังก้านี่ เปิ้นเก็บเสบียงไว้ เวลาตี้ฤดูหนาวออกมาบ่ได้ก้า เวลาหน้าฝนออกมาบ่ได้ เปิ้นเก็บไปในรวงในรังเปิ้น มนุษย์ไปหันก๋านเก็บของสัตว์ตังหลายก็ ถ้าเฮาเก็บอย่างอี้ สะสมไว้อย่างอี้ ก็น่าจะทำหื้อเฮามีอาหารกิ๋นตลอด บ่ใจ้ว่าฝนตกเสี้ยๆ ฟ้า แดดก็ฮ้อนเนี่ย ไปเซาะกิ๋นอยู่เนี่ย มนุษย์กึ๊ดได้อย่างนี้ก็ทำยุ้งทำฉางกั๋น เก็บข้าวป๋าอาหาร สะสมข้าวป๋าอาหาร สะสมเสบียง แม้กระทั่งเครื่องนุ่งห่มปัจจัยสี่ตังหลายก็สะสมเก็บไว้ ก็เป๋นเหตุหื้อมนุษย์ตังหลายนี่จะทำงานหนักกว่าปกติ แทนตี้จะทำแบบสบายๆ หิวก็กิ๋นแบบสัตว์ตังหลาย แต่มนุษย์นี่มันมีหลายปัจจัยหลายอย่างตี้จะต้องทำ เช่น อย่างสัตว์นี่มันบ่ต้องห่มเสื้อผ้าก็ตัดออกไป แต่มนุษย์นี่ต้องนุ่งเสื้อผ้า ต้องห่มเสื้อผ้า หลายอย่างตี้มันเกี่ยวพันกับวิถีชีวิตเนาะ โดยเฉพาะเรื่องของเครื่องนุ่งห่มยารักษาโรคเนี่ย มนุษย์ก็จะต้องเซาะหาไว้ แต่สัตว์นี่หิว ถ้าเป๋นไข้มาก็ไปกิ๋นพืชกิ๋นผักตี้มันกึ๊ดว่ามันเป๋นตี้มันสืบต่อตางพันธุกรรมมา อันนี้กิ๋นใบนี้เป๋นยาอี้เนาะ เออ ศรัทธา ถ้าบ่สบาย เฮาสังเกตสุนัขนี่ ถ้ามันสบายนี่ สาหมวกแห้งแก๊กนี่ มันไปเซาะกิ๋นนั่นกิ๋นนี่ เดี๋ยวมันก็หาย แต่มนุษย์เฮานี่ วิวัฒนาการมันเจริญเนาะ ศรัทธา บ่ว่าจะเรื่องอาหารก็ดี เครื่องนุ่งห่มก็ดี ยารักษาโรค มีพัฒนาตลอด ทีนี้เมื่อของหมู่นี้มันเป๋นสิ่งจ๋ำเป๋นในชีวิต เมื่อเฮาจ๋ำเป๋นจะต้องเก็บอาหารไว้ สะสมอาหารไว้ มันก็ต้อง บางคนอยากจะสะสมอาหาร แต่บ่มีตี้ดิน บ่มีตี้ทำกิ๋นตี้จะปลูกพืชหรือว่าทำอาหารได้ บ่มีความฮู้ในด้านนี้ ก็ต้องใจ๊วิธีก๋านแลก แลก สิ่งตี้จะแลกเปลี่ยนเรื่องอาหาร เรื่องเครื่องนุ่งห่ม เรื่องยารักษาโรค ในกรณีตี้เฮาทำสิ่งหมู่นั้นบ่เป๋น ก็คือก๋านซื้อ ก๋านหามาโดยก๋านซื้อขาย ก็จึงเกิดระบบก๋านซื้อขายแลกเปลี่ยน ในยุคก่อนสมัยก่อนนั้นเปิ้นใจ๊วิธีแลกเปลี่ยนกั๋น เปิ้นเอาเครื่องเทศเครื่องปรุง เอาเกลือ เอาอะหยังมาจากคนตี้เปิ้นอยู่ในทะเล อยู่ใก้ทะเล อยู่ในพื้นตี้ตี้ทำเกลือ เปิ้นก็เอาเกลือมาแลก แลกข้าว ศรัทธา เปิ้นทำข้าวบ่ได้ เอาเกลือมาแลกข้าว เอาสิ่งนู้นสิ่งนี้มาแลกกั๋น เครื่องเทศมาแลกนู่นแลกนี่ ศรัทธา บางตี้บางแห่งทำนาบ่ได้ แต่ทำทองได้ มีเหมืองทองคำ มีของมีค่า ก็เอามาแลกกับสิ่งนั้น สมัยก่อนใจ๊ก๋านแลกเปลี่ยน ต่อมาก็มีก๋านทำในเรื่องของค่าของวัตถุสิ่งของต่างๆ จะเป๋นเงินเป๋นหยังต่างๆ เป๋นทองกาตี้มันเป๋นสิ่งมีค่า เอามาเป๋นสิ่งแลกเปลี่ยนกั๋น ศรัทธา ต่อมาก็พัฒนามาเป๋นเงินเป๋นทองเป๋นสตางค์สกุลต่างๆ อย่างตี้เฮาหันนี้ สกุลเงินบาทก็บ้านเฮาเนาะ สกุลเงินบาท ประเทศไทยนี่สตางค์นับโดยบาท สกุลบาท เงินเยนของญี่ปุ่น เงินจ๊าด จ๊าดนี่ของเวียดนามเนาะ เงินหยวนก็ของประเทศจีน ดอลลาร์อเมริกา อันนี้คือสิ่งตี้เอามาแลกเปลี่ยน ตั้งหื้อมันมีค่าเต้าอั้นเต้าอี้นะ เทียบกับราคาของทองของโลกนี้นะ ตี้เปิ้นก๋ำหนดมาตรฐาน สตางค์แผ่นเดียวใบเดียว กระดาษแผ่นเดียวเป๋นสตางค์นี่ ศรัทธา อันนี้ 100 บาท ทุกคนก็เข้าใจ๋ 100 มันนักกว่า 20 มันนักกว่า 50 ค่าของมันนัก แล้วก็ซื้อของได้เยอะ ตี้มาของสิ่งหมู่นี้มันมีวิวัฒนาการจากก๋านแลกเปลี่ยนตี้บ่สามารถจะเอาสิ่งนั้นเอาสิ่งนี้มาแลกเปลี่ยนได้ โอ้ ทำงานหื้อนายจ้าง เปิ้นเอาทองมาหื้อ ทองมันก็มีเยอะ แต่ถ้าเป๋นตั๋วเงินอย่างอี้นะ นำมาตี๋ค่ามันก็เต้ากั๋น เงินนี้เอาไปซื้อน้ำผึ้งได้ เอาไปซื้ออาหารได้ เอาไปซื้อยาได้ เอาไปซื้อโน่นซื้อนี่ ซื้อตี้ดิน ซื้อบ้านช่องห้องหอ ซื้อความสุขต่างๆ ได้มากมาย สุขความสบายต่างๆ ได้มากมาย ในชีวิตของแต่ละคนแต่ละคน จึงทำหื้อคนตังหลายได้แสวงหาทรัพย์สินอันเรียกว่าเงินทองนี้ ปัจจุบันนี้ก็ทรัพย์สินใผต้องก๋านนักก็แสวงหาหื้อนัก ทำงานตี้มันเกิดรายได้หื้อนัก ต้องขยันหื้อมาก ทำหื้อมาก ถ้าทำหื้อมากยังบ่ได้เตื้อ ก็ต้องหาวิธีอย่างใดหื้อได้ บางคนเปิ้นก็ทำโดยก๋านลงทุนนู่นนั่นนี่ เก็งกำไรก๋านลงทุนต่างๆ บางคนก็เจริญรุ่งเรืองจากก๋านเก็งกำไรจากก๋านลงทุนซื้อตี้ดินเต้านี้ หลักปันมาขายหลักหมื่น หลักแสน หลักล้านนะ ก็ได้กำไร ก็ต่อยอดทำธุรกิจไปเป๋นใหญ่โตขึ้นไป อันนี้ก็เป๋นเรื่องของก๋านทำงาน คนตังหลายปัจจุบันนี้จะมาอยากจะกิ๋นนั่นกิ๋นนี่ จะมาปลูกเองทำเอง ก็ยากขึ้น ก็ต้องไปทำก๋านทำงานเพื่อจะได้เงินมาซื้อหาของพวกนี้ ชีวิตของคนเฮาปัจจุบันนี้ทุกคนสมัยก่อนเปิ้นขายแรงงาน เป๋นทาสในเรือนเจ้าต่างๆ เป๋นทาส ขายเวลาขายตั๋วหื้อกับเจ้านาย ป้อแม่มีลูกเอาลูกไปขาย เอาศรัทธา สมัยทาสนี่ขายลูกขายเต้ากั๋น สุมาเต๊อะยังขายงัวขายควายขายสัตว์ เปิ้นก็เอาไปใจ๊เต็มตี้ เอาไปใจ๊เต็มตี้ จะข่มเหงรังแกอย่างใดก็ได้ หื้อกิ๋นข้าวพ่อง บ่หื้อกิ๋นข้าวพ่อง ก็เหมือนสัตว์บ่สามารถจะเรียกร้องได้ ยุคก่อนสมัยก่อนเป๋นอย่างนั้น แต่ต่อเมื่อรัชกาลตี้ 5 มาปฏิวัตินะ อับราฮัม ลิงคอล์น อเมริกามาปฏิวัติเรื่องทาสเรื่องแรงงานนี้ หื้ออิสรภาพ หื้อความเป๋นไทย คนตี้มีทาสอยู่นั้นคือคนตี้บ่เจริญทางปัญญา ข่มเหง เปิ้นก็ลดเรื่องเหล่านี้ลงไป แต่ปัจจุบันนี้ก็มีทาสอีกชนิดนึ่ง ก็คือทาสแรงงานศรัทธา อาจจะบ่เต๋มเวลาตี้ขายเวลาไปหื้อเปิ้น วันนึ่ง 24 ชั่วโมงก็ขายไปหื้อเปิ้นเหีย 8 ชั่วโมง 10 ชั่วโมงก็แล้วแต่คนจะขาย อย่างหมู่เฮาตังหลายนี่ อาตมาภาพก็มีโอกาสได้เป๋นทาส ทาสในเรื่องของก๋านขายเวลาหื้อกับนายจ้าง ไปอยู่บริษัท ไปอยู่ห้างร้าน ไปอยู่อะหยัง ขายเวลาหื้อกับเปิ้น 8 ชั่วโมง ต้องทำหน้าตี้ต๋ามตี้เปิ้นสั่ง ต้องทำหื้อดี ทำบ่ดีโดนหักเงินนะ ขาดลามาสายไม่ได้ โดนหักเงินเนี่ย ศรัทธา ต้องไปทำงานแบบนั้น เพื่อจะได้มีทรัพย์ไปเยียะหยัง มีเงินมีทองก็เอาไปจับจ่ายใจ๊สอยซื้อกิ๋นเลี้ยงดูครอบครัว หลายๆ คนต้องก๋านทรัพย์สมบัติตี้นักขึ้นนักขึ้น อยากจะแข่งขัน อยากจะมีบ้าน อยากจะมีรถ อยากจะมีความชีวิตตี้สุขสบาย ถ้าเป๋นผู้ขายแรงงานก็เยียะอย่างใด รายได้จะเพิ่ม ต้องขยันทำงาน ต้องมาหื้อเจ๊าเข้าไว้ ถ้าเปิ้นมีโอทีก็ต้องทำโอที เพื่อจะหื้อเกิดรายได้ตี้มากขึ้น ก็ทำงานกั๋น บางคนก้มหน้าหลับต๋าทำงานได้โน่นได้นี่ เออ กว่าจะได้มาก็เจ้าก็ซื้อก็ดาวน์มา กว่าจะหมดของชิ้นนี้ ก็ใจ๊เวลาเป๋นหลายปี๋ รถคันนึ่งใจ๊เวลาเป๋น 10 ปี๋กว่าจะหมด บางคนก็ 5-6 ปี๋ บางคนก็ 2-3 ปี๋ แต่ว่าก็ต้องทำงานผูกพันไปอย่างอี้ ได้รถบ่ปอเตื้อ ใค่ได้บ้าน ใค่ได้โน่น ใค่ได้นี่ โอ้ ใค่ได้เมีย มีลูก มีลูกแล้วก็จะต้องใจ๊จ่ายในส่วนของโรงร่ำโรงเรียนหื้อกับลูก เวลาก็สูญสิ้นไปกับก๋านจับจ่ายใจ๊สอยกับสิ่งหมู่นี้ไปนัก ศรัทธา หาเงินหาทอง โอ้ ปอบางคนปอบ่มีเวลาดูแลสุขภาพ โอ้ เอาไปเอามาสุขภาพเกิดปัญหา อ้าว เข้าโรงพยาบาลซ่อม แล้วก็ร่างก๋ายมนุษย์คนเฮามันบ่ใจ้ซ่อมง่าย มันบ่เปลี่ยนอะไหล่ บ่ใจ้ได้ทุกชิ้นทุกอย่าง บางอย่างเปลี่ยนได้ แต่ว่าจะเปลี่ยนหื้อเป๋นของจริงก็ยาก ศรัทธาญาติโยม บ่เหมือนเครื่องจักรเครื่องยนต์ อันนั้นบ่ดี รื้อขว้างเลย เอาเครื่องจักรตั๋วใหม่มาใส่ก็ได้ เปลี่ยนอะไหล่มันอย่างโน้นอย่างนี้ก็ได้ แต่มนุษย์นี่ มันบ่มีอะไหล่ขายแบบนั้น ศรัทธาญาติโยมตังหลาย พอสุขภาพบ่ดีก็ไปฮักษา ไปหาหมอฮักษา ทำงานทั้งเดือนได้ 1,500 ไปหาหมอฮักษาต้องเสี้ยง 5,000 ในวันเดียว ชั่วโมงเดียวก็ต้องจ่าย เมื่อเป๋นโรคภัยไข้เจ็บขึ้นมาแล้วต้องจ่าย บางทีคนซื้อตี้ดินเอาไว้ตี้บ้านตี้จอง พอเจ็บเป๋นเย็นอุ่นมา โอ้ จักหน้าบ่เถิงหลังอย่างใดนี่ บ้านกา รถกา ตี้ซื้อ ตี้ดาวน์เปิ้นไว้ ซื้อเปิ้นไว้ เมื่อบ่ได้ส่งเปิ้นเกินก๋ำหนดเวลา เปิ้นก็มาเอาคืนเหีย โอ้ ก๋ายเป๋นสุดท้ายทำไปทำมา ทำงานหื้อนายทุนไปเหีย ศรัทธา ตั๋วเก่าบ่เหลือหยังสักอย่าง แล้วก็ได้แถมมาคือสุขภาพตี้บ่สมบูรณ์ บ่แข็งแรง สุขภาพตี้เป๋นปัญหา เป๋นภาระหื้อกับคนตี้อยู่ตังหลัง ถ้ามีลูกก็คือเป๋นภาระหื้อกับลูก มีเมียก็ภาระกับเมีย มีสามีก็เป๋นภาระกับสามี มนุษย์นี่มันบ่มีความพอดีในความอยาก ในความปรารถนา บางคนนี่ศรัทธาทำงานเกินตั๋ว บ่ดูแลตั๋วเองนะ บ่สร้าง นกน้อยบ่ได้สร้างรังแต่พอตั๋ว มีรายได้เต้าอี้ แต่อยากจะทำชีวิตหื้อมันหรูหรา มันก็ต้องเพิ่มในก๋านทำงาน ขายแรงก็ต้องเพิ่มแรงเข้าไป บางคนท่าทางขายแรงนี้จะบ่รอดแล้ว บ่ได้กำไรหยังนักแล้ว ก็หาวิธีอันทุจริตต่างๆ บางคนตี้ศรัทธาได้ยินข่าวจะแต่งงาน เปิ้นจับได้ขายยาบ้า ทำไมถึงทำอย่างนี้ เปิ้นจับได้ไปปล้นชิงร้านทอง ทำไมถึงทำอย่างนี้นะ อยากจะเอาเงินไปปลดหนี้ปลดสินเรื่องนั้นเรื่องนี้ จะไปแต่งงานบ่มีตังค์สู่ขอ จะซื้อบ้านจะซื้อรถบ่มีตังค์ เลยได้มาก๊าขายอย่างนี้ เลยได้มาปล้นชิงแบบนี้ นี่ศรัทธา ทำแบบนี้เรียกว่าเป๋นมิจฉาชีพ เป๋นผู้ตี้มิจฉาทิฏฐิ กึ๊ดผิดไป แต่บางคนกว่าจะฮู้ตั๋วก็เท้าขวาเข้าไปอยู่ในคุกเหียแล้ว ศรัทธาญาติโยม ขาดอิสรภาพ หมดอิสรภาพ สร้างปัญหาหื้อกับตั๋วเองบ่ปอ กับครอบครัวลูกหลานญาติมิตรไปตวย นี่ คนเฮาปัจจุบันนี้เป๋นอย่างนี้กั๋นศรัทธา หลายๆ คนสูญเสียเวลากับก๋านหาทรัพย์เป๋นส่วนใหญ่ หาทรัพย์มาหื้อ ส่วนใหญ่ก็คือใจ๊ในสิ่งตี้ฟุ่มเฟือยนักนะ ปัจจุบันนี้ เฮาลองมาผ่ออะหยังตี้เป๋นสิ่งฟุ่มเฟือย แล้วก็เป๋นสิ่งตี้เฮาจะต้องออกแรงในก๋านหาทรัพย์มาเพื่อจะบำรุงบำเรอตั๋วเองในสิ่งเหล่านี้ศรัทธา ทุกวันนี้ถ้าอู้เรื่องโทรศัพท์ อันนี้เป๋นปัจจัยสี่ ปัจจัยห้า ปัจจัยตี้ต้องมีของคนเฮาทุกคน ใผบ่มีโทรศัพท์ก็เชย ทำไมอ่ะ เพราะมันต้องติดต่อสื่อสารกับลูกกับหลานกับคนนั้นคนนี้ อี่แม่ทุกคนนี่อายุ 80 90 นี่ น้อยคน 100 คนนี่ก็จะมีสักคนนี่ตี้บ่มีโทรศัพท์ใจ๊ ส่วนใหญ่มีหมดนะ จะเป๋นบ้านนอกคอกนาก็บางคนมีสองสามเครื่องก็มี อันนี้ไว้สำหรับติดต่อกับลูกหลาน อันนี้ติดต่อกับเพื่อน อันนี้ติดต่อกับนู่นกับนี่ว่าไป นี่ศรัทธา สิ่งเหล่านี้เป๋นสิ่งฟุ่มเฟือยตี้มันเพิ่มเข้ามาในชีวิตเนาะ แล้วก็สิ่งอำนวยความสะดวกต่างๆ บ่ว่าจะเป๋นรถ บางวัด บางบ้าน บางจองมีรถเป๋นสองสามคัน อันนี้ของป้อมัน อันนี้ของแม่มัน อันนี้ของลูก อันนี้ของอี่น้อย อันนี้ของบ่าน้อง นี่ รถเครื่อง รถจักรยาน รถอะหยังสารพัด รถตี้อยู่ในบ้าน ยิ่งคนมีตังค์นักนี่ บางคนมีรถใจ๊ในบ้านแต่ละวันนี่เปลี่ยนสีได้เลย เปลี่ยนยี่ห้อได้เลย 7 วัน มีเงินมีทอง คนมีก็อยากจะเฮียนเปิ้น มีรถมีลามา โดยก๋านใจ๊วิธีก๋านดาวน์ก๋าหยังก๋าต่างๆ เป๋นภาระเป๋นหนี้สินตี้ผูกพันตั๋วเอง ความเป๋นหนี้เป๋นทุกข์ในโลก แต่ว่าบ่มีของนี้มันก็เป๋นตุ๊กข์เหมือนกั๋นนะอาจ๋ารย์ จ๋ำเป๋นต้องมีอะ มันจ๋ำเป๋นอะนะ จ๋ำเป๋นก็ต้องมีหนี้ พอมีหนี้ก็ ความเป๋นหนี้เป๋นทุกข์ในโลกก็จ้างเอา ทดทนเอา ฮู้ตั๋วเป๋นทุกข์ก็เป๋นทุกข์ไป เพราะอยากได้ อยากดี อยากมี อยากเก่ง อ้าว ศรัทธา ตี้อู้เรื่องนี้ก็เพื่อจะหื้อศรัทธาได้ย้อนมาดูตั๋วเฮาว่า โอ้ เฮานี่เป๋นนึ่งในหั้นก่อ ตี้ทำงานหามรุ่งหามค่ำ ทำงานเพื่อจะหื้อเกิดฐานะหลักฐานตี้ดีขึ้น ทำงานจ๋นมีเวลาผ่อกอยตั๋วเอง ทำงานจ๋นบ่มีเวลาตี้จะสร้างบุญหื้อกับตั๋วเก่า สตีฟ จ็อบส์ บุคคลตี้รวยตี้สุดในศตวรรษ ในช่วงทศวรรษตี้ผ่านมา เจ้าของโปรแกรม โปรแกรมแอปเปิล เจ้าของโครงการต่างๆ เจ้าของโทรศัพท์ เจ้าของอะหยังต่างๆ ตี้เป๋นเทคโนโลยีตี้เจริญ ศรัทธา ทำงานคือเฮาถามว่า ทำงานกี่ชั่วโมงต่อวัน แกบอกว่า 24 ชั่วโมง บางวันบ่ได้หลับเลยในก๋านทำงาน กึ๊ดเรื่องโน้นเรื่องนี้ ทำ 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 แล้วก็ทำรายได้อย่างมหาศาลเข้ามา เป๋นคนรวยระดับแสนล้าน แสนล้านนะ ร้อย พัน หมื่น แสน แสนล้านนี่ ปะโถ ศรัทธาเนาะ ใจ๊เต้าใดก็บ่หมด วันนึ่งพบว่าตั๋วเองเป๋นมะเร็ง พบว่าตั๋วเองเป๋นมะเร็งตี้ฮักษาบ่หาย จะต้องต๋ายในตี้สุด ก็มานึกผ่อว่าชีวิตของเฮาตี้ผ่านมา แสวงหาสิ่งเหล่านี้มาเปื้ออะหยัง โอ้ มาเปื้อทำลายตั๋วเองลู่นี่ มาทำลายตั๋วเก่าเฮาลู่นี่ เฮาใจ๊ชีวิตเปื้องไปกับสิ่งต่างๆ หมู่นี้ จ๋นทำหื้อตั๋วเองเป๋นมะเร็ง เพราะความเครียดตี้สะสมมา เกิดมะเร็ง พอเป๋นมะเร็งมาแล้ว สตางค์ตี้มีอยู่ทั้งหมดเนี่ย ไปถามคุณหมอว่า จะทำอย่างใดได้พ่อง หื้อตั๋วข้านี้หายจากมะเร็ง หรือว่ารักษามะเร็งชนิดนี้หาย คุณหมอบอกว่าจะมีนักกว่านี้แหม 10 เต้าก็ฮักษาบ่ได้ ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮากึ๊ดว่าบางทีนี้เอาชีวิตเอาร่างกายไปหาทรัพย์ วันนึ่งจะเอาทรัพย์มาคุ้มครองตน มันก็คุ้มครองบ่ได้ เงินมีเต้าใดเต้าดี ดูแลตั๋วเองเพื่อจะหื้อรอดจากพญามัจจุราชบ่ได้ สิ่งนึ่งตี้แกค้นพบ บอกว่าชีวิตตี้มีอยู่เนี่ย ควรจะดูแลถนอมตั๋วเองหื้อดี หื้อตั๋วเองได้มีความสุขในแต่ละวันแต่ละวัน ทำมาหากิ๋นก็ทำหื้อพอดี บ่ใจ้ว่าทำอย่างตี้แกจ๋นดูแลสุขภาพบ่ได้ สูญเสียไปหมด แล้วสิ่งตี้แกค้นพบก่อนตี้แกจะต๋าย ปรากฏว่าทรัพย์สินตี้หามานั้น นำไปใจ๊บ่ได้สักกะอย่าง สักกะอย่าง ศรัทธา จ๋ำเป๋นต้องบริจาคออกไปสร้างบุญสร้างกุศล แกได้พบว่าคำสอนตางพระพุทธศาสนา เป๋นคำสอนตี้ควรจะสำเหนียก ควรจะนำมาปฏิบัติ ในเรื่องของก๋านบริหารทรัพย์ ในเรื่องของก๋านใจ๊จ่ายทรัพย์ เรื่องของก๋านหาทรัพย์ ทุกอย่างมีกำว่าพอดีต่อท้ายหมด แสวงหาแต่พอดี ใจ๊จ่ายแต่พอดี สร้างบุญสร้างกุศลหื้อกับตนเอง เพราะสิ่งเหล่านี้มันจะติดตนติดตั๋วเฮาไปในอนาคตไปหน้า ทรัพย์สมบัติตี้หามาได้ร้อยล้าน พันล้าน แสนล้าน จ๋นบ่มีเวลาเอามาดูแลตั๋วเก่าตั๋วเอง วันนึ่งปบว่าตั๋วเองนอนอยู่บนเตียง จะเยียะอย่างใดศรัทธา มันสายเกินไป ทุกวันตี้เฮามีเวลา ยังมีลมหายใจ๋อยู่ ยังมีสุขภาพตี้ดี จะไปลืมดูแลตั๋วเอง ทั่วทำทุกอย่างแต่พอดี จะไปลืมสร้างบุญหื้อกับตั๋วเก่า เฮากึ๊ดว่าอะหยังตี้จะติดตั๋วเฮาไป ชีวิตนี่ วันก่อนได้ยินครูบาอาจ๋ารย์รูปนึ่งเปิ้นได้กล่าว โอ้ น่าฟัง เกี่ยวกับเรื่องจิตเรื่องวิญญาณ เปิ้นอบรมละอ่อนปู้นนะ เปิ้นสอนละอ่อนว่า ชีวิตของเฮานี่นะ เหมือนโทรศัพท์เครื่องนี้ โทรศัพท์เครื่องนี้มีหยังพ่อง ตั๋วบอดี้ ตั๋วร่างก๋ายของมัน ตั๋วกล เครื่องกลคือมันสมองของมัน มันสมองถูกสร้างโดยมนุษย์นะ แล้วก็ระบบของโทรศัพท์ก็ใจ๊ได้แบบนี้ สิ่งนึ่งตี้เป๋นหัวใจ๋ของโทรศัพท์คือเมมโมรี เมมโมรีตี้มันเป๋นข้อมูลต่างๆ ของโทรศัพท์นะ มันถูกเมมไว้ มันถูกบันทึกไว้ในตั๋วตี้ฮ้องว่าเมมโมรีนะ บ้านเฮาเรียกว่าซิม ซิมการ์ดศรัทธา โทรศัพท์เครื่องใดก็ต๋าม จะต้องมีซิมการ์ด โทรศัพท์ทุกเครื่องเมื่อชำรุดเสียหายไปแล้ว ก็เสียหายไป แต่ส่วนของซิมการ์ดตั๋วตี้บันทึกข้อมูลได้นั้น สามารถเอาไปเสียบกับโทรศัพท์เครื่องอื่น แล้วก็เอาข้อมูลมาใจ๊ได้ ชีวิตของเฮามีสิ่งนึ่งตี้เหมือนกับมีซิมการ์ดติดตั๋วเฮา ติดตั๋วเฮามา เป๋นบันทึกข้อมูลทุกอย่างตี้เฮาทำแต่อดีต เฮาจะฮู้ตั๋วหรือบ่ฮู้ก็แล้วแต่ มันจะมีตั๋วบันทึก ตั๋วซิมการ์ดบันทึกไว้ วันนี้โทรศัพท์ของเฮาเสีย ร่างก๋ายของเฮามันชำรุดไป มันสูญไป แต่ซิมการ์ดตี้ว่านั้นมันยังค้างอยู่บนโลกใบนี้ ก็คือสิ่งตี้ว่าจิตวิญญาณของเฮา มันก็ไปหาโทรศัพท์เครื่องใหม่ เนี่ย เหมือนกับของเฮานี่ โทรศัพท์รุ่น ไปซื้อโทรศัพท์เครื่องใหม่มาใส่ ชีวิตบ่ต้องซื้อ ศรัทธา เซาะเอา ถ้าคนตี้ทำบุญทำกุศล ซิมการ์ดของเฮานี่มันก็จะดึงดูดตั๋วใหม่เนาะ โทรศัพท์ตั๋วใหม่ตี้ดี เอาไปใส่ซิมการ์ด แล้วก็ต่อบุญไปต่อ ทำบุญทำกุศลไปต่อ สิ่งตี้มันบ่สูญหายคือสิ่งเหล่านี้ ศรัทธา แต่สิ่งตี้สูญหายไปนั้นคือเฮาสั่งสมหยังเอาไว้ก็จ้างเต๊อะ ในโทรศัพท์เครื่องนั้น โทรศัพท์เครื่องนั้นจะมีราคาเท่าใดก็แล้วแต่ เวลามันสลายไปแล้ว มันใจ๊บ่ได้แล้ว ก็บ่มีค่า บ่มีความหมายกั๋นทั้งนั้น เฮาสะสมทรัพย์สมบัติไว้ในโลกใบนี้นักเต้าใด แต่ถ้าเฮาบ่มาแปลเป๋นสิ่งตี้บันทึกเป๋นข้อมูลคุณงามความดีไว้ในซิมการ์ดหัวใจ๋เฮา ในจิตของเฮา สิ่งเหล่านั้นก็ติดต๋ามเฮาไปบ่ได้ คนฉลาดก็คือฉลาดในก๋านดูแลตั๋วเอง ฉลาดในก๋านหาทรัพย์ ฉลาดในก๋านใจ๊จ่ายทรัพย์ ฉลาดในก๋านหาความสุขหื้อกับตั๋วเก่า วันนึ่งบ่าเปิ้นว่าตั๋วเฮาจะต้องจากโลกใบนี้ไปเหมือนกั๋นหมด ศรัทธา วันใดเฮาก็บ่ฮู้กั๋น เฮาคิดว่าวันพูกเฮาจะทำบุญ วันฮือเฮาจะทำบุญ วันนี้เฮาบ่ต๋าเตื้อ มันก็จะบ่ต๋าอย่างอั้นตลอดไป วันนี้หากิ๋นไป ทำงานไป ส่วนนึ่งถ้าใดมามีโอกาสก็สร้างก็ทำไป เปิ้นมีบุญมีกุศลก็ทำ พอตี้บ่หื้อมันเบียดเบียนต๋น บ่เบียดเบียนครอบครัว ทำบุญหื้อมันพอดี บ่ใจ้ว่านักเกินไปจ๋นบ่มีกิ๋นมีไว้ เจื้อกำของคนตี้เปิ้นจุหลอกทำบุญ บางคนใจ๊กำว่าจุหลอกทำบุญ ทำบุญแล้วเกิดความตุ๊กข์ทีหลังนั้นบ่ใจ้บุญตี้แท้จริง ทำบุญโดยก๋านหื้อตานฮักษาศีล ได้ก๋านปฏิบัติต๋ามแนวตางของพระพุทธศาสนา สงเคราะห์อนุเคราะห์คนอื่นตี้ลำบากกว่าเฮา อันนี้ถึงจะเป๋นบุญตี้มันเป๋นสิ่งตี้จะติดต๋ามตั๋วเฮาไปตังภายหน้า ศรัทธา เวลาทุกคนเหลือบ่นัก ก๋านถ้าเฮาอายุ 80-90 ก็เหลืออีกกี่ปี๋ นับเฮาจะเอาเต้าใด ปัจจุบันคนตี้อายุ 75 บ่าเดี่ยวอาตมาถ้านับไปก็เหลือเวลา 10 กว่าปี๋เต้านั้น ค่าเฉลี่ยของชีวิต บางคนนี่เลยไปแล้วโล ท่านอาจ๋ารย์ อันนั้นคือกำไรของอี่ป้ออี่แม่ สร้างเอาไว้ ทำเอาไว้ เก็บเอาไว้ เก็บบุญอย่างเดียวเนาะ อาตมาปัจจุบันนี้เก็บบุญอย่างเดียว ชีวิตตี้ผ่านมาก็ได้ทำหลายสิ่งหลายอย่างเพื่อครอบครัว เพื่อคนอื่น ต่อจากนี้ก็จะทำเพื่อตั๋วเอง เพื่อตั๋วเองก็คือก๋านปฏิบัติ เพื่อหื้อตั๋วเองได้หันน้ำหันธรรม ได้หันสิ่งตี้พระพุทธองค์ได้ทรงสอนไว้ ต้องปฏิบัติเองถึงจะหันเอง สร้างบุญสร้างกุศลด้วยก๋านเป๋นสะพานบุญ นำบุญโน่นนั่นนี่ทำไป สั่งสมบุญไป เป๋นสะพานบุญหื้อศรัทธาญาติโยมได้ก๋ายได้เกิน ได้ก๋ายได้ข้าม ได้ไต่ไปตวยกั๋น ปี๋นี้ได้ฮับเป๋นเจ้าภาพ เป๋นผู้อยู่เบื้องหลังในก๋านทอดกฐินวัดวาอารามต่างๆ บ่ต่ำกว่า 10 กว่าวัดศรัทธา ด้วยความตั้งใจ๋ ด้วยความเต๋มใจ๋ ด้วยความสุขอกสุขใจ๋ นำกิ๋นนำตานอย่างศรัทธาญาติโยมได้ติดต๋าม โอ้ ต้านอาจ๋ารย์สมชาติไปหั้นไปนี่ อี่แม่ขอฮอมตวยจิ่ม เป๋นสะพานบุญหื้อศรัทธาได้เกิดโอกาสต่อบุญ เตรียมบุญ เติมบุญของตั๋วเก่า ใจ๊เวลาหื้อมีคุณค่า ยิ่งตี้ผ่านมาวันตี้ 24 ตุลาตี้ผ่านมา เกิดอุบัติเหตุตกจากหลังคามา ศรัทธา กึ๊ดว่าตั๋วเองต๋ายแน่นอน เพราะจ้วยตั๋วเก่าบ่ได้เลย ปุ้งลงมา เอาหัวปุ้งจากหลังคาลงมา ฟาดกระเบื้องแตกไปสองแผ่น เย็บห้าเข็ม เอาหัวปุ้งลงมาตังลุ่ม เดชะบุญ บุญตี้สร้างสมอบรมไว้ เตวดา คุณงามความดีต่างๆ อุ้มห่อไว้ บ่หื้อหัวกระแทกพื้น เอาแขนไปกระแทก ไปฮับตั๋วเก่าไว้นะ ไปค้างเจื้อก ไปกระแทกลงมา ได้รับบาดเจ็บตี้แขน อินดูแขน ขอบคุณเปิ้นเน่อ ตึงวันนี้เรื่องเวลาเจ็บแขน นอนเจ็บแขนเนี่ยนี่ ขอบคุณเปิ้น บอกว่าขอบคุณตี้ทำหื้อยังมีโอกาสได้สร้างบุญต่อไปเน่อ เถิงเปิ้นจะเป๋นบอดี้ เป๋นร่างกายของเฮา แต่อู้กับเปิ้นเหมือนกับลูกคนนึ่ง ขอบคุณเน่อลูกตี้ทำหื้อป้อได้รอดชีวิตครั้งนี้ ได้สร้างบุญต่อบุญ เตรียมบุญเติมบุญไปแหม ขอบคุณ อดเอาเน่อ เดี๋ยวก็หาย จุตั๋วเก่า จุแขนตั๋วเก่า อดเอาเน่อ เดี๋ยวก็หาย เจ็บนะ ศรัทธา นอนเจ็บนอนปวดอยู่ทุกคืน ตั้งแต่วันตี้ 24 มา แต่ขอบคุณเปิ้นตี้ร่างกายของเฮามันบ่เสียหายนักกว่านั้น ถ้าเอาหลังมากระแทกเป๋นเจ้าชายนิทรา ทำหื้อคนอื่นลำบาก เป๋นอัมพฤกษ์อัมพาต สมองเออเลอร์ เยียะหยังบ่ได้ ต๋ายก็บ่ต๋ายนี่ โอ้ แย่เลยเนาะ อันนี้เจ็บแค่นี้ก็บอกหื้อแขนว่า อดเอาเน่อลูก เดี๋ยวก็หาย เดี๋ยวจะปาไปหาหมออยู่ จะไปฟั่งน้อยใจ๋เตื้อ แล้ว 15 ก่อน กฐินเรียบร้อยก่อนจะปาไปหาหมอ เนาะ ก็จะปาเปิ้นไปหาหมอ วันตี้ 16 นะ วันหยังบ่ฮู้ 16 นี่ 16 วันติ๊ดไปได้หยัง 18 ก็กะจะปาไปหาหมอได้เนาะ ก็จะดูว่าจะฮักษาเปิ้นอย่างใดได้พ่อง ต๋อนนี้แขนนี่มันตึงก้งลงง่งละ ศรัทธา แล้วก็เจ็บตี้บนกระดูกตังบน ตี้ข้อต่อ ตี้ไหล่เนาะ ปวด ยกแขนบ่ขึ้นแล้วต๋อนนี้ จากก๋านตี้ช่วงตี้ผ่านมาตึงบ่ได้พักได้หยังนะ หลายคนก็หันตี้ทำงานอยู่ ตั๋วเก่าทำร้ายตั๋วเอง เอาละ ศรัทธาญาติโยม อู้ไปก็ม่วนไปนะ ม่วนคนอู้นะ ถูกหูคนฟัง บ่ถูกบ่ฮู้ก็ฟังกั๋นไปเนาะ อันใดบ่ดีก็เอาขว้างไป อันใดดีก็เก็บไว้ เวลาทุกคนมีเต้ากั๋น แต่เฮาจะสร้างประโยชน์บ่เต้ากั๋น ศรัทธา ใผจะสร้างประโยชน์ได้นักได้น้อยอยู่ตี้ผญาปัญญาเนาะ ของแต่ละคน แล้วก็เมื่อสร้างไปแล้วก็ประโยชน์ก็เกิดกับตั๋วตนของเฮา อย่าไปประมาทเรื่องเวลา เตือนตั๋วเองเสมอว่าวันนี้บัดนี้เฮาทำอะหยังอยู่ วันเวลาล่วงไป ล่วงไปได้ประโยชน์อะหยังกับเวลาตี้ล่วงไปอยู่ ได้ใจ๊ชีวิตแบบใด คุ้มค่ากับก๋านมีชีวิตอยู่หรือไม่ ก็เตือนตั๋วเอง ตักเตือนตั๋วเองอยู่อย่างนี้ จะได้เป๋นคนบ่ประมาท มานึกได้ทีหลังมาก็จะเสียใจ๋บ่ได้ โอ้ ขอบคุณอี่แม่เน่อ โยมแม่จงดี เชื้อกันทา รักตั๋วเองพักบ้าง ไปพบหมอระวังนะ อักเสบหนักจะเป๋นปัญหา สาธุแม่ ขอบคุณแม่เน่อ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ เออ อันนี้ต้องอันตรงข้ามเลย แฟนขี้จุ บ่แต๊นี่นะ ไปไหนบ่ไปตวยกั๋นน่ะ ใจ๋เลยครับเนาะ แฟนพันธุ์แท้ต้องไปตวยกั๋น สาธุ โอ้ ถูกใจ๋เลยครับเนาะ ถูกใจ๋จั๋นกะ เออ ถูกใจ๋เลยครับ อู้ ถูกมากๆ เลยครับเนาะ เนาะ ชีวิตก็เป๋นอย่างนี้ ตึงเปิ้นตึงตั๋ว ด่าตึงเปิ้นด่าตึงตั๋วนะ ตั๋วเก่าก็เป๋นอย่างเอี้ย ครับ ครับ เนาะ ดีเลยครับเนาะ สาธุครับ สาธุครับ เรียบร้อยแล้วครับ กฐินครับ เรียบร้อยหมดเลยครับ เออ เนาะ ได้หลายล้านอยู่ก้า ฮะ โอ้ ได้หลายล้านครับเนาะ สาธุ สาธุ ครับ ผมให้ก๋ำลังใจ๋นะครับ สาธุ อ่ะ เออ กฐินเปิ้นได้หลายล้าน เป๋นต๋าดีค่อย วันตี้ 13 เจอกั๋นเน่อย่าเน่อ ย่านวลยอดคำปัน เจ้า ไหว้สาเจ้า อากาศหนาวก็บนดอยน่ะ ฟังตั้งแต่เจ๊า มันไม่บ่โทรบ่ได้ นอนฟังอยู่นี่เจ้า เออ ลักฟังอยู่นี่เนาะ อากาศเย็นก่อ หนาวก่อ โอ้ หนาว เฮ้ย ว่าแม่เขาหนาว บ้านแม่เขานะ นั่นแหละ อู้ กึ๊ดจะฮอดอี่แม่แล้วก็คงจะหนาว ขึ้นไปบนดอยหนาว นึกเถิงอี่แม่น่ะ เจ้า หนาว วันตี้ 13 จะไปอยู่เน่อ เจ้า แม่ เอาใบเมี่ยงไปเน่อ โรงทานใบเมี่ยงเน่อ โรงทานไปนี่แม่ถ้าบ่จะได้ ปันก็หามัน เพราะบ้านแม่เขาก็ด่าเนาะ อ๋อ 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 เจ้า ได้ บ้านแม่นี่วันตี้ 15 เนาะ 14 เจ้า อ๋อ 14 แหละ เอา ตุ๊ลุงเอา 14 ลู่ซะ เจ้า ยังมาเยี่ยมบ้านแม่เขาฟังนี่ เออ เดี๋ยวจะสดไปแอ่วก่ะ ลูกบ้านวัดตุ๊ลุงมาก็จะแวะมาหอมของอันวัดอันอี่แม่เนี่ย หอมตี้อี่แม่หั้นน่ะ อันนี้ อันเนี้ย วันตี้ 25 เปิ้นไปทำบุญสืบจะต๋าหื้อหลวงพ่อ ดีก่ะ ดีก่ะ ดีละ ตุ๊ลุงดอยก็จะมาเหรอ เปิ้นนิมนต์ตุ๊เจ้าลำปางอะ บ่ได้ไปอะ เออ บอกตุ๊ลุงแดงอะ เออ บอกเปิ้นเจียมเน่อ นิมนต์ตุ๊เจ้าลำปางกั๋นกา ตุ๊ลูกอี่แม่อี้เน่อ เจ้า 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 แม่จะบอกตุ๊ลุงแดง โอ้ ติดมาจ๋ำไว้ก่อน เจริญปอนแม่ กราบไหว้สาเจ้า ตื่นแล้วโยมแม่ ตะวานนี่โทรหาลูกตุ๊ โทรรับโทรเหลือจะหื้อหอมหื้อ อันตุ๊ลูกใจ๊โทรศัพท์ในก๋านทำงานโยมแม่ โทรศัพท์เครื่องนั้นก็ป่อยสัญญาณไวไฟ เครื่องนี้ก็เอาถ่ายอัน เปิ้นฮ้องว่ามันเป๋นระบบอะหยังก็อัน วิดีโอนินจาน่ะ อันนี้ก็ถ่ายอะ ตี้ออกเฟซบุ๊กนี่ใจ๊ตั๋วนี้ถ่ายอะแม่ อ๋อ เออ มันเลยฮับได้ เอาใจ๊ทำงานน่ะ ตะวานี่หลายคนก็โทรไปจ่มลุนนี่ โทรไปจะ อันนั้นก็จะโอนไปเนาะ ไอ้เบิ่มก็ไปอยู่ เบิ่มไปโต๊ะจีน อ๋อ วันค่ำ ก็เปิ้นตลอดอะ ได้หอมสักกำเนาะ เป๋นหยังเนาะ แล้วก็ได้บุญกับเปิ้นกะ โอ้ ได้บุญ ไปจนสุดจนแล้วอะ เออ ได้บุญปอละแม่ อนุโมทนาก็ได้ อี่แม่หันว่าหมดงบแล้วเอี้ย เออ แม่นเรียกว่าจริงๆ ค้างวัดม่วงคำนี่เอา เออ วันตี้ 15 นี่เอาต้นมา โอ้ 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 เอา แล้วก็ สาธุ วันตี้ 15 ของวัดมหาสังวร เออ เออ สาธุ อ่ะ โยมแม่ ตุ๊ลูกขออนุญาตฮับสายเขาก่อน เดี๋ยวอู้แม่หลังไมค์เน่อเจ้า เจ้า สาธุเจ้า เจริญปอน แม่สายพิณ กัลยา มีหยังมาฝากกา เจ้า ขอกราบไหว้สาครูบาสังฆะ มาลาอยู่หน้าดาวฝังเน่อ ตื่นมาแต่เจ๊ากั๋นเน่อ ต้านพระครู พระมหา เออ วันนั้นฟังเพลงพระครูอภิวัตรเป๋นตาดีม่วนนี่ เพลงมหามีเนาะ วันหน้าแต่งหื้อสักเพลงเน่อ เจ้า เออ วันเดียวมัน 1 เท่า 1 บ่ใค่ อันแต่งบ่ใค่ได้แล้วอ่ะ เออ วันนั้นฟังเพลงพระครูอภิวัตร โอ้ เนื้อหาสาระดีแต๊ ดีว่า อี่แม่นี่เก่งแต๊อี้เนาะ เจ้า เออ แต่งมาปี๋ 49 ละ โอ้ เป๋นว่าเมินนะลูกน่ะ แต่งไว้เมินนะเจ้า เออ เนื้อหายังสดเหมือนเดิมเนาะ เนื้อหาเหมือนเป๋นปัจจุบันน่ะ เจ้า มีสาระก็แหละเจ้าแหละ โอ้ สาระดีมาก เจ้า หื้อกำลังใจ๋ต้านพระมหาเน่อ ฟังอยู่เน่อ เจ้า สาธุโยมแม่ เจ้า สาธุ อนุโมทนาสาธุบุญตุ๊จิ๋นเน่อ สาธุบุญยกหื้ออี่แม่เลย แม่ไข่แก้ว โต๊ะ ไข่แก้ว ขอสักแก่นละ เจ้า มหาเจ้า เจ้า แม่ไข่แก้ว คนงาม เจ้า แม่ฟังอยู่เน่อ เออ เจ้า แม่ฟังอยู่เนาะ เออ แต่เสียงแจ๋ว เสียงอดบ่ได้ แม่ก็เลยโทรมา เสียงแจ๋ว แจ๋ว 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 โทรมาเนาะ เจ้า ขอบคุณโยมแม่ ขอบุญฮักษาแม่อยู่ดีมีสุขเน่อ บุญฮักษา บุญฮักษา เจริญปอน ป้อหนานประเสริฐ เออ ป้อหนานหยังอันนั้น บ่ได้ฟังเหมือนละ เออ นั่นแหละ ไอ้ป้อแย้มหยังอยู่อะ เฮาว่าดับปิ้งไอ้ป้อน่ะ โอ้ สุขภาพบ่ดี ดูแลแม่ด้วย แม่ก็พิการติดเตียงอยู่นี่ โอ้ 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 ใจ๊ความอดทนเน่อป้อเน่อ ดูแลคนไข้นี่บ่ใจ้เรื่องธรรมดานะ ว่าก็ตันกฐินแล้ววันวาเนี่ย ก็ว่าอี่ป้อเงียบไปหว่างนี้ เอ๊ะ อย่างใดอี้เนาะ เออ ตันกฐินแล้วก็ยกเสื้อผ้าเสร็จเรียบร้อยแล้ว โอ้ โอ้ หลายอย่างนี่ เออ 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 อนุโมทนาบุญตวยอี่ป้อเน่อ ส่งจิตส่งใจ๋ไปเป๋นก๋ำลัง โอ้ ส่งจิตส่ง ธนฤทธิ์ โอ้ ดี ดีแล้ว ดีแล้ว อนุโมทนาบุญตวยป้อ ครับ อ่ะ ขอบุญฮักษาป้ออยู่ดีมีสุขป้อ จ้ะ ครับ อ้าว ศรัทธาญาติโยม โยมแม่อมร ทาดอยข้าง โอ้ ไหว้สาเจ้าท่านพระมหา เจ้าแม่ สบายดีแล้วเนาะ เออ บ่สบายเต้าใด ไอ้แม่หนักกว่าเดิมหน้อย แขนซ้ายยกบ่ขึ้นเดี๋ยวนี้ อ๋อ เออ มันบวมอะ เออ มันนั่น มันเจ็บตี้ไหล่ ไอ้แม่ ถ้าจะได้ อ๋อ ถ้าจะ แม่น ถ้าเจ็บตี้ไหล่ยังจะเมินเนาะ โอ้ นั่นน่ะ มันยกบ่ขึ้น ขนาด มัน แม่มีบาดแผลอย่างนี้ มันเจ็บเลยตี้ไหล่นี่นะ เจ้า เจ้า เดี๋ยวปุ้นน่ะ แม่ก็กฐินก็แล้ว ไม่แต่ว่าแล้ว สร้างใจ๋ไว้แล้ว ยังเดือน 20 อะ เอ้า ของเฮานี่วันตี้ 12 13 14 15 ได้ยั้งสักวันนี่แม่ ยั้งเหี่ยววันนี้ อ๋อ วันนี้ก็ทำงานอยู่ 12 ไปแม่ไทย 13 ไปแม่ฮ้องไคร้ 14 ไปบ้านทุกท่านทุกคน รวมตึงแม่แก้วบ้านกาดโป่ง อยู่ดีมีสุข มีอายุมั่นขวัญยืน หิปันมาหาปันได้ อายุ วัณโณ